화장품이랑 잠바 같은 거 비싼 거 주고 공부만 하라고 집에 생활비까지 해주시고 그 덕분에 서울대 법대 가긴 했는데 작년은 엄청 춥죠. 그리고 예방 접종해주니까 아무나 검찰 총장 되는 건 아니고 경영 많지만 집안 사장 때문에 공부에 올인이 됐어요. 알바 요새 4시거든요. 그렇게 4번 떨어지니까 장인어른이 안 되겠던지 미움은 이게 아니야 포기하고